গাঁজা ন হায়, বাবা ন হায়, হারাপ পথে ন চলে, হারাম পথ অবলম্বন ন গরে। এই বাংলাদেশত যারা যারা হারাম জিনিস হাইয়্যে, হারাম জিনিস ব্যবসা গরে, হারাম জিনিসর প্রবর্তক যারা আছে, এগুন বেগ্গুন দুশমনানে রসুল, ঠিক কিনা? আর বিষয় দিবে দে আগে ভাগে হোয়া ন ফরে। السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لوليه والصلاة والسلام على وليهما. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومحبوبه تعظيما له وتوقيرا. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على ইয়ানর নাম কি? মাইজপাড়া। মুসলমানর ফাড়া না ডাগদি হিন্দু ফাড়া আছে? বিয়াগ্গুন মুসলমান না? নলার। মাইকর আওয়াজ যেদ্দুর যার এলাকা মধ্যে মা বইনতানা আছে না? যৌন সোয়ামী অল দইয়ুস অই ঘরর ভিতর বই লইয়্যে, আল্লায় এই এলাকার মা বইনতানারে মা ফাতিমা বানাই দোক। আমিন। যৌন সোয়ামী অল ঘরত দইয়ুসর মতো বই লইয়্যে, উনরে সোয়াগ গরি গরি, আদর গরি গরি নবীর মিলাদত ফাটাই এক্কান এক্কান জিহাদর সওয়াব লইবেল্লাই তৌফিক দোক। আমিন। আর এক্কানা হঅ না। এলাকার ভিতর আঁর বুড়ো মুরব্বি বেগ্গুনে মিলি ফাঁচজন আছে দে ন? ফাঁচজন না? এক ঠেং হবরত গেইয়্যে আর এক ঠেং লই আইজো রঙ্গিলা মাঠত। আল্লায় আঁর বুড়ো বাপতানারেও আদব সহকারে মওতর আগদি মওতর সামান অর্জন গরিবাল্লাই তৌফিক দোক। এগুন ফোয়া ভালা, অনর মা বাবা ভালা, ফোয়া বা দেইক্কো না, আগে বইস্যে। যারা ডঁর ডঁর গরি দরুদ শরীফ ফরিবো, বিরিয়ানির প্যাকেট আগে অনরে দিবে। চাই আওয়াজ গরি ফরো চাই। সালাতুন ইয়া হামা কোরআন বতৌসিফি মুহাম্মদ বরু নাজিল চে গুয়ম ওয়াসফে আহমদ, সালাতুন ইয়া। عزیز الحق، چه گویی نعت احمد تا ادبیا قلم در شان احمد. صلاة یا سلامی شیر بنگل در جنابش رسد هر دم هزاران ز غلامش. صلاة یا بحق خواجہ عبدالحامد بغدادی نظر کن یا شیر بنگلہ قادری. صلاة یا بحق خواجہ عبدالرحیم چوروی مدد کن یا مرشدی ما سری کوٹی. صلاة یا بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا. وقال الله عز وجل: بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. وقال الله عز وجل: بسم الله الرحمن الرحيم. فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الأمين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. مل گئی ہے نبی کی غلامی مجھے، مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے۔ ঐতিহ্যবাহী চন্দনাইশ মাইজপাড়া সমাজ কল্যাণ পর্ষদ এবং সর্বস্তরের জনসাধারণ তথা এলাকাবাসীর আর্থিক, শারীরিক, মানসিক সহযোগিতায় প্রত্যেক বছরের মতো এবছরও উত্তর জোয়ারা নগরপাড়া মাছপাড়া রোড চত্বরত আফদালুল বাশার বাদাল আম্বিয়া খলিফাতুর রসুল সৈয়দুনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর সালানা উরুস মুবারক স্মরণে এই আজিমুশশান নুরানি মাহফিলর মান্যবর সভাপতি, মাছপাড়া জামে মসজিদর মান্যবর নায়েবে ইমাম, মুজাহিদে মিল্লত হযরতে মাওলানা আব্দুল মান্নান আল কাদেরী মুদ্দাজিল্লুহু, আজিয়ার মাহফিলর মান্যবর প্রধান আলোচক হযরতে শাহজাহানি রহমতুল্লাহ আলাইহি কেন্দ্রীয় শাহী জামে মসজিদ সীতাকুণ্ডর মান্যবর খতিবে মুআজ্জম, প্রবীণ আলেমে দ্বীন, ওয়ায়েজে খুশ বয়াঁ, তুতিয়ে জুবাঁ, হযরতুল হাজ আল্লামা জহুরুল আলম জিহাদি মুদ্দাজিল্লুহু, এতক্ষণ যার সুললিত কণ্ঠে আদিল্লা ভিত্তিক তকরির অনরা শুইন্নন, নগরপাড়া বুজুর্গ শাহী জামে মসজিদর বুজুর্গ খতিব সাহাব কিবলা, মুজাহিদে মিল্লত, ওয়ায়েজে খুশ বয়াঁ, তুতিয়ে জুবাঁ, হযরতুল আল্লামা মাওলানা আরিফুল ইসলাম আরিফিন কাদেরী মুদ্দাজিল্লুহু, মঞ্চে আসীন হযরাতে উলামায়ে আহলে সুন্নাহ, সামনে বইস্যন দে বাবার সমতুল্য মুরব্বিয়ানে কেরাম, সমবয়সী ভাইঅল, আঁর অত্যন্ত প্রিয়, আঁর টগবগে যুবকঅল, ছোট্ট মাসুম বাচ্চাঅল, মাইকর আওয়াজ যেদ্দুর যার, পর্দানশীন মা বইনঅল, আঁই আরেকবার মুহাব্বতানা সালাম দির, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মালিক রব্বে করিমর দরবারত শুকুর আদায় গরি যে আল্লাহ এত বড় বিশাল নগরপাড়ার মাইজপাড়া নামক জমিনত্তুন হাজারো মুসলমানত্তুন যাচাই আর বাছাই গরি আল্লাহর সুযোগ্য বন্দা বানাই, নুরুন নবীর সুযোগ্য উম্মত বানাই, গুনার বোঝারে হালকা গরিবাল্লাই, সওয়াবর বোঝারে ভারী গরিবাল্লাই, পৃথিবীত এই জমিনর ফিডুত বই, জমিনর ফেডরে আলোকিত গরিবাল্লাই, আন্দাইজ্জা কবরত মালাকুল মউত ফরে ফেরেশতা অলর মুখত্তুন হিসাব নিকাশর আগদি জান্নাতর সুসংবাদ লইবাল্লাই, মউতর বিছানত ডাগদি বউ আছে, ফুত আছে, সাহায্য গরিয়া কেউ নাই। এই কঠিন মুহূর্তত আজরাইলর মুখত্তুন বাশশারাহু মালাকুল মাউতি বিল জান্নাহ, জান্নাতর সুসংবাদ অর্জন গরিবাল্লাই যে আল্লাহ দয়া গরি, যাচাই আর বাছাই গরি, দইয়ুস অলরে ঘরত রাহি, শতানর বন্ধু অলরে রাস্তাত, চার দোয়ানত, আবুল বিড়ি, আকিস বিড়ি টাননত রাহি, মুমিন বন্দা অলরে জান্নাতর সামিয়ানাত বইবাল্লাই যে খোদা সুযোগ দিয়ুন, ওই মালিকর দরবারত আঁরা শুকুর আদায় গরির, মুহাব্বতর আওয়াজে হন আলহামদুলিল্লাহ। আর এক্কানা বড় গরি হন না। সাথে সাথে যে নবী ন অইলে কায়নাতর কিছু ন অইতো, সেই নবী শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, যেই নবীর লকব ইয়াসিন, মুজাম্মিল, মুদ্দাসসির, তাহা, যেই নবীর শান, ইন্না আ'তাইনাকাল কাউসার, যেই নবীর আজমত, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। সেই নবী কায়নাতর রূহ, জান্নাতের মালিক, উম্মতের কান্ডারি, রাহাতাল আশিকিন, মুরাদাল মুশতাকিন, শামসিল আরেফিন, সিরাজিস সালিকিন, মুহিব্বিল ফুকারা ওয়াল গুরাবা ওয়াল মাসাকিন, সাইয়্যিদিস সাকালাইন, নবিয়্যিল হারামাইন, ইমামিল কিবলাতাইন, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজা পাক সোনার মদিনাত জানাই লক্ষ কোটি সালাতু সালাম। আবারও একবার মোহব্বতের আওয়াজে হন আলহামদুলিল্লাহ। এন্তেজামিয়া কমিটির শুকরিয়া আদায় গরির, যারা এই এলাকাবাসীরে প্রত্যেক বছর এক একখান জান্নাতের বাগান উপহার দেয়। অনরার শুকরিয়া আদায় গরির, তোঁয়ারা আইস্যো দে না আল্লায় আইন্যে দে? আর এক্কানা হঅ না। বিয়াগ্গুনে কি উয়া বালা হাজত আইত্তারে না? ঘরর ভিতরে মাইকর আওয়াজে হানর ফর্দা ফাড়ি ফেলার। এরফর অইতে তুন আইয়ন্নান সম্ভব? কিয়া? যিবারে আল্লাহ এবং রসুলে ডাহে, ইবা আইবো দে। যিবারে ন ডাহে, ইবা আইবো না। এতাল্লাই মুমিন আর দুশমনানে রসুলর পার্থক্য। মুমিন যিবা অইবো, ইবায় বালা হাজর আওয়াজ উননর উয়ারে উয়ারে যেল্লে লোয়ারে চুম্বকে ফালি আকর্ষণ গরে, যার কলবত ইমান আছে, নবীর মিলাদর আওয়াজ শুনিলি ইবার কলবত আসর গরে, ঠিক কিনা? আল্লায় অনরা বিয়াগ্গুনরে কবুল গরক। আর এক্কানা বড় গরি। আঁই গাই গদি গলেড়া, চেহারা সুরত হালা, গলা যিবা খোদা দিবো ভাঙা, সুন্দর গরি টানটুন দি, অনরারে ওয়াজ গরি খুশি গরি ফাইত্তাম ন। এরফরেও আইস্যি যেত্তে হয়েক কলমা হতাবাত্তা হইয়ুম, এই নিয়তে বইস্যি, আল্লাহ যদি দয়া গরে, সরকারে মদিনার নুরি নজরই মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শেরে বাংলার যদি দয়ার দৃষ্টি অয়, আঁর মুর্শিদে করিমর ফয়াজ অয়, অতি অল্প সমত আঁই আঁর আলোচনা ইতি টাইন্যুম। আঁই যা হইয়ুম, যা শুনিবেন, তা আমল গরিবার লাই আল্লাহ তৌফিক দক। আর এক্কানা বড় গরি। খতিব সাব হুজুরে বড় সুন্দর ভাষায় মধু হাবাই হাবাই ওয়াজ গইর্গি। ইবার হাইয়ো দে মধু। এহন আঁই এহন ইবার মতো সুন্দর গরি ফাইত্তাম ন। এনে হদ্দা হদ্দা ফাডা সবই উতুদি ফিসি ফিসি কিছু হরা হরা গরি হতা হইয়ুম। আল্লায় গিলিত ফারিবার লাই তৌফিক দক। আর এক্কানা হঅ। আঁই দূরত্তুন যেত্তে হইয়ুম, একটু মাইকম্যান আওয়াজ আরেক্কান বাড়াই দঅ। কারণ আঁই গলাল্লাই ন ফারিদ্দি। বিষয় এক্কান দিয়ে দে, যদিও বা ইতারা ন হয়, বউত সমত ফসল লই লই হয়, বিষয় কি, বিষয় কি? এ বিষয় দিয়ে দে এক ফোঁড়া মুখেও ন হয়। তারফরও যেত্তে দি ফেলাইয়্যি, ফোলে বুইজ্জে দে গাই গদিকে বোধহয় এক্কানা আঁরা মোডা সোডা অইয়ুম, এতাল্লাই বিষয় দিয়ে দে। তারফরও এক্কে এক্কে যাইতাম ন, যেদ্দুর কুওয়ত আছে, আল্লায় যেদ্দুর দয়া গরে, মদিনাওয়ালা যেদ্দুর নুরি নজর গরে, এদ্দুর আলোচনাত থাইবার নিয়ত গইর্গি। আল্লায় আঁরে হইবাল্লাই তৌফিক দঅক। বাংলাদেশত মাহফিল হম ন অর। তোঁয়ারার নগরফারাত মাহফিল হম অইয়ে নাকি? মাহফিল অর। আঁত্তুন সুন্দর সুন্দর আগদি ফিছদি বউ বা গরি কেন বাঁশি বাজাই বাজাই দামি দামি গাড়িত গরি আইস্যি দে, এইল্লে বউত উজুর তানা ওয়াজ গইর্গি। কিন্তু ওয়াজ উনিয়েরে নগরফারার মাইজফারার মানুষ যে হেদায়ত ন অয়, ইয়ানর প্রমাণ আজিয়ার মাহফিল, ঠিক কিনা? কেনে? মাহফিল যদি শুইনতো, আমল যদি গইত্তো, বিয়াগ্গুনে ইবাই ওয়াজ শুরু গরিবার আগদি গুন্নিমিক রাস্তা জাগা ন অইতো, মানুষ আই যাইতো গই। সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। যদি মানুষউন সৎ স্বর্গত থাইকতো, এই মাহফিল শুরু গরিবার আগদি এই মাহফিল্লান ফুরাই যাইতো। তারফরেও আল্লাহ দিলি আঁর বুড়ো বাপতানা আইয়ের। আল্লাহ এক এক গরি সিদ্দিকে আকবরর মতো এশকে রসুলর প্রেমর ডুবুরি বনিবাল্লাই তৌফিক দঅক। এই বাংলাদেশত বর্তমান প্রেক্ষাপট বড় কঠিন অবস্থা, নাজুক পরিবেশ। ভালা হতা হইত ন ফারিবি, আবার খারাপ দেইলে তুই ইয়ানর মধ্যে যাই, খারাপ কাইয়ান হতাও হইত ন ফারিবি। কারণ মদিনাতুল আউলিয়ার শহরত শয়তানে বা বানি ফেলাইয়ে। মুসলমানর কলবত শয়তানে জাগা লই ফেলাইয়ে। যে কারণে মুসলমান মসজিদত গেলিও দুই রাহাত ফরি সালাম উগ্গো খতিবে দিলি, আর উগ্গো ফিছত্তুন ইতারা দি চলি। দুই রাহাইত্যা মুসল্লি আছে না নাই? এন্ডে নাই ফাল্লার। আবার মসজিদত ঢুকে দে বিয়াগ্গুনর শেষে, আবার খতিব সেরেক গরি দেহায় দে বিয়াগ্গুনর আগে একটা ফাঁসো দিত। এলা আছে না নাই? নামাজর তারা হাছে নাই। আতিক্কে নামাজ এক ওয়াক্ত ফইত্তো গেলি ইমাম মুয়াজ্জিনর টাইট সাদে বালু আছে না, ইমাম মুয়াজ্জিনর দুষ তোয়াই দে। এইল্লা হদুন ফজিলতওয়ালা চার দোয়ানত বই বই গিবত গরে দে আছে না নাই? এক্কানা মন দি উনা ফরিবো। হষ্ট নি হনো? চাইয়ো বাজি। আঁই সিধা সাদা মানুষ। এতল্লাই হানিকুন ফর ফর অনরারে দরুদ শরীফ ফরাত দিয়েরে আঁই এক্কানা এক্কানা ইঞ্জিলত তেল দিলে হনো গুসসা লাইবো না? হই বুলি দি দেরি। তইলে একবার ফরো না চাই। সালাতুন ইয়া তুই হতা হবি দিনি? ফুয়াই বালা, আবার ফস্সাই, সালাতুন ইয়া। সালামি শেরে বাংলা দু জান باش، رسد هر دم هزار آزار غلامش، সালাতুন ইয়া। মোমেন, মনান লাগাই দঅ। বন্ধুরে, কোরআনুল করিমর আয়াত, আল্লাহ কোরআন শরীফত ডাক দি, يا أيها الذين آمنوا, ও ইমানদার অল, আই ইমানওয়ালো, ও ইমানদার বন্দা অল, ادخلوا, প্রবেশ গরো, في السلم, ইসলামর ভিতরে, كافة, পরিপূর্ণভাবে। ادخلوا في السلم كافة, পরিপূর্ণভাবে ইসলামর ভিতর প্রবেশ গরো। ولا تتبعوا خطوات الشيطان, শয়তানর পদাঙ্ক অনুসরণ ন গইজ্জো। কিয়া? إنه لكم عدو مبين। নিশ্চয় শয়তান মুমিন মুসলমানর প্রকাশ্য দুশমন। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। কোরআনর ভাষায় ইমানদার পরিপূর্ণভাবে ইসলামর ভিতর প্রবেশ গরন, আর শয়তানর পদাঙ্ক অনুসরণ ন গরন। কিয়া? পৃথিবীর বুকুত শয়তানর প্রকাশ্য দুশমন, শয়তানর দুশমন, আর মুসলমান মুমিনর প্রকাশ্য দুশমন শয়তান। যে কারণে আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সদা সর্বদা উম্মতরে এস্তেগফার, সদা সর্বদা এস্তেগফার গরিবাল্লাই কোরআনর ভাষায় ডাক দিয়ে, توبوا إلى الله توبة نصوحا। বড় গরি হঅ, সুবহানাল্লাহ। সদা সর্বদা তওবা গরো। কিয়া? শয়তান আঁরার দুশমন। এহন শয়তান হজন? মাতো না। শয়তান হজন? ও শয়তান, তুঁই শুধু কি একজন না? হদ্দে না, না। আঁই শয়তান, আঁর নাম আজাজিল, বর্তমানে ইবলিস। আঁই একজন, আঁই শয়তানত্তুন নউয়া বাসা আছে, নউয়া ফুত আছে। ও শয়তান, তোঁয়াত্তুন নউয়া ফোয়া, এগুন হারা হারা? হদ্দে 1 নম্বর জিলিতুন, 2 নম্বর ওয়াসিনুন, 3 নম্বর লাকাউসুন, 4 নম্বর দাসেমুন, 5 নম্বর মুসাফফেতুন, 6 নম্বর মাজামির, 7 নম্বর আওয়ানুন, 8 নম্বর হাফফাফুন, 9 নম্বর ওয়ালহানুন। আঁত্তুন নউয়া ফুত আছে। ও শয়তান, তুই মুসলমানর প্রকাশ্য দুশমন, তুই শয়তানর ফোয়া লই এন্দু ফারাত হদ্দে না? হদ্দে না, না, এন্দু ফারাত ন যাই। কিয়া? হদ্দে এন্দু অল তো আঁই শয়তানর জাত ভাই। তইলে শয়তান, খ্রিস্টান ফারাত হদ্দে না? হদ্দে না, না, খ্রিস্টান অল তো আঁই শয়তানর জাত ভাই। ইসরাইল তো হদ্দে না? হদ্দে না, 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 ইসরাইল আঁই শয়তানর জাত ভাই। অবুক ডেডা ফারাত হদ্দে না? না, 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 এগুন আঁর জাত ভাই। ও জুম্ম ফারাত হদ্দে না? না, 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 জুম্ম অল আঁর জাত ভাই। ও শয়তান, তুই একজনে নউয়া ফুত লই, তুই হন্ডে থাহদে? শয়তানে হদ্দে, আঁই শয়তানর দুশমন মুসলমান অল, আঁই শয়তানে মুসলমানর ফারাত তাদি যে হনো পন্থায় মুসলমানরে জান্নাতত্তুন জাহান্নামি বানাইবাল্লাই। ডঁর গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি। শয়তান তাদে হন্ডে? মুসলমান ফারাত। কিয়া? মুসলমানরে যে হনো পন্থায় জাহান্নামি বানাইবাল্লাই, ঠিক কিনা? এতাল্লাই আঁই আজি এত্তুন হদিন অইবো ছিলাম দে, 20-25 দিন অইবো আল্লাহ, এক্কান মাহফিলত এন্ডা সূরাতুল কাউসারর তফসিরত আলোচনা গইত্তাম যাই, এক্কানা গরি হইলাম। সালাতুন ইয়া সালামি শেরে বাংলা দর জানে বাশ, রসদ হর দম হাজার হাজার গোলামশ। সালাতুন ইয়া মোমেন, মন লাগাই দঅ। আঁর নবী হুজরা পাকত্তুন বাইর অই, আঁর নবীর রাস্তা দি মলউন শয়তানর লই যেতে আঁর নবীর লই দেহা অইয়ে। আঁর হতা বুঝা যার না? সালাতুন ইয়া। হতা হদ্দে। دوری کردی جو، دوری کردی جو دین اور ایمان سے، دوری کردی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ সালাতুন ইয়া। এক্কান হদ্দা না, ইবাত্তুন গন্ধ আইদ্দে। পেয়ারা হাজরিন, এক্কান হনিক্কেত্তুন হল্লই স্পিকারত দো, স্পিকার ইতারা ফসন্দ নাই তো, এন্ডে হত জনে হান্ডার সান্ডার মাইয়াফুয়া মরতফুয়ার গান টান গাইতে গাইতে সেফ ঢুকো দিয়ে দে, ইনো দিয়ে ফাটা ফাটা বাঁশ বাইর। ইতারার দোষ কি? সালাতুন ইয়া। অনরার আওয়াজে হষ্ট লার ফান লার। হনে এত্তুন ইন হুমা হুমা ফরি দিবো না? এতুক্কুন মানুষ গাল খুলি ফরো না। সালাতুন ইয়া। এ মুমিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁর নবী বাইর অই মাঝখানে মন লাগাই দঅ, শয়তানর লই আঁর নবীর লই দেহা অইয়ে, তই আঁর নবী শয়তানত্তুন জিজ্ঞেস গরের, كم أحباؤك من أمتي؟ ও শয়তান, আঁর উম্মতর ভিতরে তোঁয়াত্তুন বন্ধু আছে না? শয়তানরে, আঁর উম্মতর ভিতর তোঁয়াত্তুন বন্ধু আছে না? শয়তানে হদ্দে, নবী, অনর উম্মত অলর ভিতরে আঁই শয়তানত্তুন আশারু নফর, 10 প্রকারর বন্ধু আছে। ডঁর গরি হঅ, নাউজুবিল্লাহ। হ প্রকার? তইলে তোঁয়ারাও আছো, আঁরাও আছি। আঁর নবীর উম্মতর ভিতরে শয়তানত্তুন 10 প্রকার বন্ধু আছে। আবার ফুছার লইলো, كم أعداؤك من أمتي؟ ও শয়তান, আঁর উম্মতর ভিতরে তোঁয়াত্তুন দুশমন আছে না? হদ্দে, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর আঁর দুশমন 20 নফর, 20 প্রকারর দুশমন আছে। ডঁর গরি হঅ, নাউজুবিল্লাহ। দুশমন 20 প্রকার, বন্ধু 10 প্রকার। হাত্তুন? শয়তানত্তুন। হার উম্মত? আঁর নবীর উম্মত। আঁরার ভিতরে তো আঁর নবী হদ্দে 1 নম্বর বন্ধু হন? হদ্দে ইমামুল জায়ের, স্বৈরশাসক, অত্যাচারী মানুষ, জুলুমকারী মানুষ, মানুষর জাগা দহল গরে দে, গরিবর সম্পদ আত্মসাৎ গরে দে, জুলুম গরে দে, জুলুমবাজ যারাই হোক, এই জুলুমবাজ যেদুগ্গুন আছে, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। নবী হদ্দে, শয়তান, তুই সাক্ষী থাক, আঁর উম্মতর ভিতর যারা জুলুম গরে, অত্যাচার গরে, নির্যাতন গরে, গরিবর সম্পদ আত্মসাৎ গরে, মানষর জাগা দহল গরে, গরিবর উদ্দি নির্যাতন গরে, এগুন আঁই নবীর উম্মত ন, আঁই নবী ইতারার নবী ন। কিয়ামতর মাঠত আঁই নবী ইতারারে উম্মত হিসাবে গ্রহণ গইত্তাম ন। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। ফরো, সালাতুন ইয়া। হইলাম দে 1 নম্বর হারা, বাস। ইমামুল জায়ের, স্বৈরশাসক, অত্যাচারী মানুষ, জুলুম গরিয়া মানুষ, নির্যাতনকারী মানুষ, অনর উম্মতর ভিতর যারা এল্লে মানুষর নির্যাতন গরে, অত্যাচার গরে, এগুন আঁই শয়তানর বন্ধু। যারা শয়তানর বন্ধু, উন কি আল্লাহর বন্ধু অইত ফারে না? এক। 2 নম্বর হন, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর আঁর 2 নম্বর বন্ধু, ওয়াল গানিয়ুল্লাযী লা ইউবালি আইনা মিন ইয়াকতাসিবুল মাল, ওই সমস্ত ধনী অল যারা টিঁয়া হামাইতে হালাল হারাম ন চায়, যেভাবে ফারে টিঁয়া হামায়, মসজিদত দিতো গেলে টিঁয়া ন দে, মাহফিলল্লাই টিঁয়া খুঁজিলে টিঁয়া বাইর ন অয়, আর সিনেমা খেলাল্লাই, ক্রিকেট খেলাল্লাই, ফুটবল খেলাল্লাই, রাতিয়া লেন্ডা মাইয়াফোয়ার গান চাইবাল্লাই টিঁয়া তোয়াইতে গেলে টিঁয়ার বোঁদা বাইর গরি দে দে, এল্লা হদুন ফইসাওয়ালা মানুষ আছে না নাই? আর এক্কানা বড় গরি। আঁরার দেশত বউত শিল্পপতি অল গান বাজনারে হালাল মনে গরি গান বাজনার টিঁয়া দে, যেন এদিন উগ্গোই মুফতি সাব ফতোয়া দের, ইতের দাদা মরি গেইয়ে, ইতের দাদার এন্ডে 3 দিন্যে, 4 দিন্যে, চল্লিশে, এক মাইস্যে, এগিন বলে জায়েজ নাই, বেদাত। আর ইতে লেন্ডার ফোয়া ডেন্ডে, ইতে কলেজর মাঠত মাইয়াফোয়া মরতফোয়া লেন্ডা নাচত, গান বাজনাত দিন হারাই দিয়ে দে। এই মলউনর বাইচ্চা অলে গোটা সমাজরে ধ্বংস গরার দেই, যেই কারণে ইতারা বিয়াগ্গুন শয়তানর বন্ধু, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। যারা দুনিয়াত হারাপ হাজরে প্রশ্রয় দে, ভালা হাজত বাধা দে। আচ্ছা, অনরা হন চাই, 4 দিন্যে ফাতিয়া, এন্ডে কোরআন শরীফ তেলাওয়াত অয় না? 4 দিন্যে ফাতিয়াত এলাকার গরিব মানুষরে হানা হাবায় না? 4 দিন্যে ফাতিয়াত এলাকার মানুষ বিয়াগ্গুনে মইয়তল্লাই দোয়া গরে না? 4 দিন্যে ফাতিয়াত গরিব দুঃখী আত্মীয় স্বজন আড়াইল্যা ফাড়াইল্যা বিয়াগ্গুনরে আনি আল্লার নামে গরু জবে গরি হাবাই না? কিয়া? ইয়েন ভালা হাজ দেই, অতি উত্তম হাজ দেই। যারা ভালা হাজরে বেদাত হয় আর হারাপ হাজরে প্রমোট করে, এগুন বিয়াগ্গুন শয়তানর বন্ধু, ঠিক কিনা? আর এক্কানা বড় গরি। ফের হাজরিন, অ শয়তান 2 নম্বর বন্ধু ফাই আঁর উম্মতর ভিতর, 3 নম্বর হন? ইয়া রাসূলুল্লাহ, 3 নম্বর অইলদি, হুয়াল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি। অ সমস্ত মুলই অল, আলেম অল, আলেম উলামা, যারা হক কথা হইত ন ফারে, হকর ফথে থাইত ন ফারে, ওই সমস্ত আলেম অল, ইবাত্তুন হতা লই ইবারে হয়, ইবাত্তুন হতা লই ইবারে হয়, ইবাত্তুন হতা লই ওবারে হয়। এক একজনর হতা হই হই, এক একজনর হতা লই লই সমাজর ভিতরে বিভ্রান্তি ছড়াই, ফাড়ায় ফাড়ায় হইজ্জা লাগাই দে দে, এইল্যা হদুন আলেম অল আছে না? আর এক্কানা বড় গরি। উন আলেমে সু, উন আলেমে সু হন আলেমে, এইল্যা আলেম অল শয়তানর বন্ধু, যারা শয়তানর বন্ধু, উনর লই আঁর নবীর লই হনো সম্পর্ক। আল্লায় আঁরারে হেদায়ত গরক, আমিন হঅ না। সালাতুন ইয়া পেয়ারা হাজরিন, বাজিন দেইয়ো। আলেম অল তালি কিছু হতা হইতে মনে হয় দামি চলিও, ইতারা সাহায্য গরিত ফারে। আর আঁই আবে সাফ ন তো, বেগিন স্মরণ ন তাই। আর এহন না, আস্তে আস্তে বুড়োর দিন না, বুড়োর বয়স, যদি বা চুল ন ফাগে, দাড়ি ন ফাগে, বয়স তো হম ন অয়। তারফরও এক্কানা এক্কানা গরি ভুলি যিগই, ফোয়াছা তালি সাপোর্ট অই। আল্লায় আঁরার আলেম অলরে এলমত, হেলমত, এলমে নাফে দান গরক। আর এক্কানা হঅ না। পেয়ারা হাজরিন, মন্নান লাগাই দঅ, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ফুছার লইলো, অ মলউন শয়তান, 3 নম্বর বন্ধু হন? হদ্দে সমস্ত আলেম অল যারা ইবাত্তুন হতা লই বাইল দি দি, ইবার গোফন হতা বেগ্গিন লই আর উগ্গারে হয়, ইবাত্তুন হতা লই আর উগ্গারে হয়, সমাজর ভিতর দ্বন্দ্ব লাগাই দি, মাইনষর মাথাত নুন রাহি বরই হাই দে, এইল্যা হদুন সুবিধাবাদ, জিন্দাবাদ মানুষ হদুন আছে না? আর এক্কানা বড় গরি। ওই আলেম অল, আঁই শয়তানর বন্ধু। 4 নম্বর হন, ইয়া রাসূলুল্লাহ, ওয়াল মুতাকাব্বিরু, অহংকার গরে দে, তাকাব্বুরি গরে দে, ক্ষমতার দাপট দেহায় দে, শক্তির দাপট দেহায় দে, টিঁয়া ফইসার শক্তি দেহায় দে, হতায় হতায় ইবারে শিল্পপতি দেই, সম্পদর জোর দেহায় দে। এই যে ওই সমস্ত মানুষ যারা অহংকার গরিয়া, গর্ব গরিয়া, তাকাব্বুরি গরিয়া, হতা হতায় মাইনষরে মানুষ মনে ন গরে দে, এইল্যা যেদ্দুগুন আছে, ও নবী, এগুন আঁই শয়তানর বন্ধু। নবী হদ্দে ভালা হইয়ো, অহংকার ইয়ান আল্লার কুদরতর চাদর, আল্লার চাদর লই যারা টানাটানি গরে, এগুন আঁর ন, আঁই নবী ইতারার ন। কিয়ামতর মাঠত এগুন আঁই মদিনাওয়ালা নবীর উয়ারে থাইকতো ন। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। অ শয়তান, 5 নম্বর হন, ইয়া রাসূলুল্লাহ, 5 নম্বর, ওয়াত তাজিরুল খায়েন, আমানত খিয়ানত গরিয়া, আমানত খিয়ানত গরিয়া ব্যবসায়ী, ব্যবসার হতা লই, ব্যবসার হতা হই, মাইনষত্তুন টিঁয়া লই লই, মাইনষর টিঁয়া মারিয়ারে ধাই যায়গই দে হতন ব্যবসা প্রতিষ্ঠান আছে না? পৃথিবীত আরব কান্ট্রিত নাই, কিন্তু বাংলাদেশত আছে। কিয়া? এহন বর্তমানে আরবত হাজিয়ান শুরু অইয়্যে, যত রহমর দুই নম্বরি, যত রহমর ভেজাল, তিন নম্বর বিয়াগ্গিন বাঙালি অলে যাই উনরে শিকেই। আগে রিয়াজুল জান্নাহ ঢুকিবার লাই পারমিশন ফালি অইতো। ইয়া পারমিশন ন লাই, টিঁয়া ঢুকাই দিলি ঘুষ। কি হইদ্দি? ন মাতর দে? কি হইদ্দি? ঢুকাদ্দে হন্ডে? আল্লার রসুলর এন্ডে, এন্ডে কি লাগের ইয়া? টিঁয়া ঢুকাই দিয়া ফরে একজনর লাই 20 রিয়াল। এই দুই নম্বরি হাজ বিয়াগ্গিন শিকেদ্দে আঁরার দেশর বাঙালি শতান অলে, ঠিক কি না? আর এক্কানা বড় গরি। এতাল্লাই শতান বাংলাদেশর এরিয়াত ঢুকিলে খুশি অই যায়। কিয়া? বাংলাদেশর মানুষ যত ডিজাইনর শতাইন্যে জানে, ইন আর কেউ ন জানে। এল্লে চিয়ন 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 ধাতর শতাইন্যে বেগ্গিন আঁরার দেশর মাইনষে জানে। তে ইয়েত উগ্গোরে অমুক জননী হই জান্নাতি ফাটাই দের, তাহাজ্জুদ গুজারি হই ইবারে জান্নাতত ফাটাই দের, আবার মুহূর্তর ভিতর ইবারে টানি হিঁচড়িয়ারে জাহান্নামত ঢুকাই দিত ফারে দে, ইবার নাম বাঙালি সমাজ, ঠিক কি না? আর এক্কানা বড় গরি। হষ্ট লাননি হনো? মানুষ হম অক আর বেশ অক। গলা ন উডের, আরো আইবো। আইজো মাত্র ফাডা দিয়েরে, উতদি ফিছিত দি না। আইজো ফিছা তো শুরু ন অয়, মাত্র এক্কানা এক্কানা গরির দি। ইবা তো ফথম ধাপ। যেত্তে ফুল ধাপে চলিবো, ওই সমত ইনশাআল্লাহ বিরিয়ানির খুশবু যেত্তে বাইরে যাইবো, আল্লাহ দিলে মানুষ আরো চলি আইবো। কে হদুন তো ফেট গাউয়া আছে। হানা দিবার আগদি হদুন আইয়্যে দে আছে না নাই? উন নাম কি, ফেট গাউয়া? উন নাম কি? উন হানা দেইলে ফান অই যাইবোই। আল্লাহ মুসলমান অলরে নবীর প্রেমত, নবীর আদর্শে আদর্শবান অইবার লাই তৌফিক দঅক। আর এক্কানা বড় গরি। সালাতুন ইয়া। আঁই আজিয়া 3 দিন ধরি ওয়াজ গরি ন ফারিদ্দি। এ হফর লাই। কেন গইজ্জুম বাজি? ইবা আশেকে রসুল, ঠিক আছে। পেয়ারা হাজরিন, আঁই আঁটা যে মানুষ তো, আলহামদুলিল্লাহ। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা শতানত্তুন ফুছার লইলো, ও শতান, 5 নম্বর হন? হদ্দে ওয়াত তাজিরুল খায়েন, আমানত খেয়ানতকারী, যত ব্যবসায়ী আছে, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। নবী হদ্দে ভালা হইয়ো, যারা মানুষর সম্পদ খেয়ানত গরে, মানুষর সম্পদ আত্মসাৎ গরে, এগুন আঁর ন, আঁই নবী ইতারার ন। ও শতান, 6 নম্বর হন? ইয়া রাসূলুল্লাহ, 6 নম্বর, ওয়াল মুহতাকির, যারা জিনিসর দাম বাড়াইবার লাই, মালর দাম বাড়াই দিবার লাই, যারা জিনিসরে লুয়াইয়েরে গুদামজাত গরি জিনিসর দাম বাড়াই দে দে, 1 টিঁয়ার জিনিস 100 টিঁয়া গরে দে, এইল্লা জিনিসর দাম বাড়াইবার যেদ্দুগুন কুচক্রী মহল, ব্যবসায়ী আছে, এগুন বিয়াগ্গুন আঁই শয়তানর বন্ধু। আঁর নবী হদ্দে আঁসা হইয়্যো, যারা গরিবর রক্ত চুষি হাইবার নিয়তে জিনিসর দাম বাড়াইবার লাই জিনিসরে গুদামজাত গরি রাহে, এগুন বিয়াগ্গুন তুঁই শয়তানর বন্ধু, এগুন আঁর ন, আঁই নবী ইতারার ন, কিয়ামতর মাঠত এগুন আঁই নবীর শাফাআত ফাইতো ন। ডঁর গরি হঅ, নাউজুবিল্লাহ। বর্তমান প্রেক্ষাপট, পৃথিবীর বুকুত রমজান আইয়ের, ইবা শাবানর চাঁদ। রমজান আইবার আগে আরব কান্ট্রি জিনিসর দাম হমাই দে, গরিব অল, মধ্যবিত্ত অল, রোজা রাইবার লাই, ইফতার গরিবার লাই, সাহারি হাইবার লাই, ভালোভাবে রমজানরে বিদায় দিবার লাই। কিন্তু আফসোসর বিষয়, এই বাংলাদেশত রমজান আইবার আগে আঁরার দেশর অসাধু ব্যবসায়ী অলে জিনিস বিয়াগ্গিনরে গুদামজাত গরি 1 টিঁয়ার জিনিস 100 টিঁয়া বেচি গরিবর রক্ত চুষি চুষি হায়, এক মাসে কোটিপতি অইতো চাদে, এইল্লা হদুন ব্যবসায়ী আছে না? উন হার বন্ধু? 7 নম্বর আঁর ওয়াজ, وآكلو الربا, যারা সুদ হায়, যারা সুদ দে, যারা সুদির লই আঁডে, সুদিরি ঘর ভাড়া দে, সুদিরি জাগা দে, সুদিরি বইবার চেয়ার দে, সুদির লই উঠা বসা গরে, আর মুসলমানর ফারাত এই সুদ ব্যবসা ইয়ানরে এত বেশি প্রকাশিত গইজ্জে দে, ক্ষুদ্র ঋণ নাম দিয়েরে মুসলমানর ফারায় ফারায় প্রত্যেকটা জাগায় জাগায় ক্ষুদ্র ঋণ ব্যাংক সংস্থা আছে না? ন মাতের, আছে না? এন্ডে ভেতর আঁডো, আশা, ভরসা, আলো, আঁধার, প্রত্যাশা, আর কি আছে? নিরাশা, ঘাসফুল, ব্র্যাক, গ্রামীণ, এই বুরু না? আবার আর দাঁড়া তারা না, বুরু। এভাবে গোটা ফারায় ফারায় ক্ষুদ্র ঋণ দি দি মুসলমানর ঘরত হারাম ঢুকাই দিয়ে, সুদ ঢুকাই দিয়ে, সাপ্তাহিক কিস্তি ঢুকাই দিয়ে, পার ডে কিস্তি ঢুকাই দিয়ে, মুসলমানর ঘরত হারাম ঢুকাই দিয়ে, মুসলমান অলে সুদর টিঁয়া দি ব্যবসা গরিয়েরে, এই ব্যবসার হানা যেত্তে হাইয়্যে কলব মরি গেইয়্যে, মরা কলবে নামাজ ভালা ন লার, কোরআন তেলাওয়াত ভালা ন লার, মা বাবার খেদমত ভালা ন লার, সমাজ ভালা ন লার, গোটা মুসলিম সমাজ সুদর ভিতর ডুবি গেইয়্যে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। উগ্গা নারা দঅ। নারে তাকবীর, নারে রিসালাত। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া। জশ্নে জুলুসে ঈদে মিলাদুন নবী, প্রধান বক্তার আগমন। হযরতুল আল্লামা জনাবে মাওলানা জহুরুল আলম জিহাদি সাহেব মাদ্দাজিল্লুহুল আলী আমাদের মধ্যে এসে তশরিফ এনেছেন। হুজুরকে আজকের মাহফিলের পক্ষ থেকে আন্তরিক অভিনন্দন। বিয়াগ্গুনে হন না, মারহাবা। আঁর বাজি time to time ভাগি। আঁইও কিন্তু টাইমর আগে আগে। যদি বা তোঁয়ারা মাইক দিয়ে দঅ আঁরে 10:15টায়, তোঁয়ারা মাইক দিয়ে দঅ 10:15টায়, হুজুর time to time আগিয়্যি। আল্লাহ কবুল গরক, আমিন হঅ। আর এক্কানা বড় গরি হঅ না। হষ্ট অর নি হনো? সালাতুন ইয়া সালামি শেরে বংলুদু جانباز، رسد هر دم هزاران زان غلامش۔ সালাতুন ইয়া। পেয়ারা হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দিয়ে, উম্মত শোনো, শোনো, এই পৃথিবীর যারা وآكلو الربا, যারা সুদ হায়, সুদ দেয়, সুদির লই আঁডা বসা গরে, সুদির জাগা দেয়, এই সমস্ত সুদি উম্মত অল আঁই শয়তানর বন্ধু। নবী হদ্দে, ভালা হইয়্যো, যারা তোঁয়ার বন্ধু, এগুন আল্লাহ এবং রসুলর দুশমন। সুদ হাই নামাজ ফইল্লে অইতো ন, সুদ হাই কোরআন ফইল্লে অইতো ন। এতল্লাই বর্তমান প্রেক্ষাপট মুসলমানর ফারাত নামাজর স্বাদ নাই, কোরআন তেলাওয়াতর স্বাদ নাই, মা বাবর খেদমতর স্বাদ নাই, মুরব্বির সম্মান নাই। কারণ মুসলমানর সমাজর ভিতর সুদির বাজার বাড়ি গেইয়ে, ঠিক কিনা? আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, অ শয়তান, তারফরে তোঁয়ার হন, 8 নম্বর বন্ধু হন? ইয়া রাসূলুল্লাহ, وشارب الخمر, বিষয় ইয়ান, যারা মদ হায়, মদ বেচে, মদর লই আঁডে, গাঁজা হায়, বাবা হায়, হারাম জিনিস হায়, যেই জিনিস হাইলে ইবাত্তুন সেঁস ন তায়, হুশ ন তায়, ইবা উলট ফালট ভাবে চলে। ওই রহম যেই জিনিসর কারণে মানুষর দেমাগ বিকৃতি অই যায়, ওই সমস্ত জিনিস যারা হায়, এগুন আঁই শয়তানর বন্ধু। আজ মুসলমানর ফারাত বাবা বিয়ারি হম না বেশ? বড় গরি হঅ। গাঁজা বিয়ারি, মদ বিয়ারি, এহন তো মদ মাইনষে ন হায়, মদ ইবা ওল্ড জিনিস, উস্কিও ন হায়। তুই কেনে জানস? অ না? এন্ডা হায় বুলি হঅর, উস্কি হায় বুলি হঅর। আর কি আছে? এহন বাবা বিয়ারি যারা, গাঁজা বিয়ারি যারা, মদ বিয়ারি যারা, তোঁয়ারা এক্কানা মন দি শোনো, সন্দেহ ছাড়া, বেলা শক, সন্দেহ ছাড়া জাহান্নামী তারা, যারা এই জমিনত মুসলমান দাবি গরি, মুসলমানর ঈমান হারা গরিবার লাই মদর ব্যবসা গরো, গাঁজার ব্যবসা গরো, বাবা ট্যাবলেটর ব্যবসা গরো, এই সমস্ত হারাম ব্যবসায়ী যারা, ইতারার মুখদি কলমা বাইর অইতো ন, ইতারার হোয়ালদি তওবা নসিব অইতো ন। নবী হদ্দে, لا يدخل الجنة إلا من تاب। তওবা গরন ছাড়া জন্নতত যাইতো ন। তুই তওবা কেনে গরিবো? নবী হদ্দে, তওবা গরিবার জাগা মুস্তাফার দরবার। বড় গরি হঅ। আর এক্কানা বড় গরি। এতল্লাই বউত মদদি অল ভালা অইয়ে দে ইয়ান আঁই ছোড মাইনষর হাতে প্রমাণ। এককালে যারা এই বিভিন্ন মদ ব্যবসাত ক্যাডার আছিল, ইতারা বর্তমানে মসজিদত যাই, মসজিদর ঝাড়ুদার অইয়ে, মসজিদর খেদমতগার অইয়ে। শুধু একখান বার মন দি শুনিলে অইবো, মউতর গ্যারান্টি আছে। হঁত্তে মরিবো হনো গ্যারান্টি আছে না? ভাঙের দে লোহার অ্যাঙ্গেল, ভাঙের দে লোহার অ্যাঙ্গেল, ভাঙিবেল্লা উঠি দে, এত্তুন ফরি মরি গেইয়ে। ইতার মউত লেহা, অইয়ান ভাঙতো যায়, ইতে ভাঙি যাইবো, এত্তুন ফরি ওয়ারে ওয়ারে মরি গেইয়ে। আবার গাড়ির তলে গোটা গাড়ি ইয়ান অ্যাক্সিডেন্টে দুমড়ি মুচড়ি গেইয়ে, এন্ডে জাগা নাই, এন্ডের ভিতরে আল্লায় মানুষরে জিন্দা রাহি দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এন্ডের ভিতরে আল্লায় জিন্দা রাহি দিয়ে। কিয়া? আল্লাহ হায়াতর মালিক, আল্লাহ মউতর মালিক। যে বন্দাত্তুন মউতর হতা স্মরণ থায়, ইবা একবার উনিলে অয়, ও বাপ, তোঁয়ারার মাইজপাড়া নগরপাড়া শাহী জামে মসজিদত এক্কান গাড়ি আছে। পৃথিবীত হাজার গাড়ি, প্রত্যেকটা গাড়িত ড্রাইভার ডাইন সাইডে আর বাম সাইডে। বিদেশত গেলি ড্রাইভার বইয়ে দে বাম সাইড, আর এই বাংলাদেশত ডাইন সাইডে। পৃথিবীর ড্রাইভার একজন একজন, ট্রেনর ড্রাইভার চলা দে একজন, কিন্তু ইঞ্জিল বগি দুয়ো দে, এক্কো সাম্মদি, উগ্গো ফিছদি, ড্রাইভার একজন। পৃথিবীত যেতাক্কিন গাড়ি আছে, প্রত্যেকটা গাড়ির ড্রাইভার একজন অইলেও এক্কান গাড়ি আছে, যেই গাড়ির ড্রাইভার চাইরজন, হেলপার 16 জন। প্রত্যেকটা গাড়ির প্যাসেঞ্জার পাঁচজন, তিনজন, 10 জন, আটজন, কিন্তু চাইরজইন্যা ড্রাইভারর গাড়ি যিয়ান, ইয়ানত প্যাসেঞ্জার উডে দে মাত্র একজন। সেই গাড়ির নাম হাইট্টে, গাড়িয়ান মসজিদর বারান্দাত আছে দে, ঠিক কি না? আর এক্কানা বড় গরি। বাপ ভাইঅল, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাঙ্গালা রাদিয়াল্লাহু তাআলা আনহু, ইবা আল্লাহরে রাজি গইজ্জে দে, আর নবীরে সন্তুষ্টি গইজ্জে দে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, যালিকা লিমান খাশিয়া রাব্বা। ইবার জাঁজ, ইবারে যেত্তে গাড়িত তুইল্লি, প্যাসেঞ্জার একজন, কিন্তু ইবার হেলপার হাজার হাজার লাখো মানুষ। ইবার সালাতে জানাজার ফরে এই গাড়িত্তুন নামাইতে ইবা ওসিয়ত গইজ্জে দে, আঁই আশেকু, আঁই ইমাম মুজাদ্দিদ শেরে বাংলার ইন্তিকালর ফরে আঁর কবর কুড়িবার সময় সাধারণ নিয়মে কবর ন কুইজ্জো। উজু হইল্লে কুইত্তাম? হদ্দে আঁর কবরগো এক্কানা মুর গরিবে, যাতে আঁই তিয়াইত ফারি, এক্কানা প্রশস্ত গরিবে, যাতে আঁই মালিকর কদমত রুকু সিজদা গরিত ফারি। কিয়া? হদ্দে আঁই সুয়ুম দে, আঁই ইমাম শেরে বাঙ্গালা, আঁর হায়াতে জিন্দেগিত নবী মুস্তাফার শানত বয়ান গইজ্জি দি, নবীর আজমতত তিয়াই তিয়াই নবীরে সালাম দি দি, মুস্তাফার হুরমতত তিয়াই তিয়াই সালাম দি দি, আঁর আকিদা, আঁর ঈমান, দুনিয়াত নবীরে জাহিরি ভাবে মাইনষে ন দেহিলিও, আলমে বরজখত, কবর জিন্দেগিত প্রত্যেক মুসলমানে আঁর নুরুন নবীরে দেহিবার সুযোগ অয়। আর এক্কানা বড় গরি। দুনিয়াত হোয়ালর চোগে নবীরে দেহিবার সুযোগ ন অইলেও, যারা দুনিয়াত নবী নবী গরো, ঈমান রাহো, তোঁয়ারা কবর শরীফত নুরুন নবীরে দেহিবার সুযোগ অইবো। এই কবরত হদ্দে আঁর নবী যেত্তে আইবো, আঁই ইমাম শেরে বাংলা বই তাইত ফাইজ্জুম না, শুই তাইত ফাইজ্জুম না। আঁর নবী আইলে, আঁই আঁর নবীরে দেহনর ওয়ারে ওয়ারে থিয়াই আঁর নবীরে সালাম দিয়ুম। বড় গরি হঅ। আল্লাহু আকবার। ইয়া রাসূল। নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, হুজুর আল্লামা ওমর পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রত্যেক উম্মতর কবরত হাজির অইবো। এতাল্লাই ইমাম শেরে বাঙ্গালা নবী নবী গইজ্জে দেই, ইবার মাজার ইবে কিয়ামত পর্যন্ত ইবার আজমত চলের, ইবার শান চলের। কিয়া? দুনিয়াত যিবে যারে ভালোবাসি জিকির গরে, ইবারে যদি ইবে কবুল গরে, ইবার শান কিয়ামত পর্যন্ত চলিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, গাড়ি ইয়ান এত বেশি মারাত্মক যে গাড়ি ইয়ান যে কেউ ন লয়। হাইট্টেরে কেউ এনে লইবেল্লা হইলে, হনিকে লয় না? ও আমার শহরর মানুষ, এ যা চাই, হাইট্টে গাড়ি লইয়া গই। মাইনষে যায় না, হদা ফাইত্তাম ন, ডর লাগে। আয় হায় হায়, এ বাব্বাইয়ল, ওই গাড়ি বড় মারাত্মক। যে গাড়ি গাছর গাড়ি, স্টিলর গাড়ি, চাইরজন ড্রাইভার, হেলপার 16 জন, গাড়ি ইয়ান টানি মসজিদর বারান্দাত্তুন নামাই, ফইর ধুইয়েরে মুচি যেত্তে লই যাই, ও ভাই, আইছিলাম দে উলঙ্গ, দাইমা, তিন গিট্টাওয়ালা, তিন হোনাওয়ালা, এক্কান লেঙ্গুট দিয়েরে, আঁরা ছোট ডাকি দিয়ি, নাভিও হাডি দিয়ি, আঁরা বড় অই, আঁরা ছোট ডাহন্নান শিক্কি, আঁরা মুসলমান হিসাবে কলমা শিক্কি, আঁরা মুসলমান হিসাবে ঈমান, নবী চিনন শিক্কি, কুরআন শিক্কি, আঁরা বেয়াগ্গিন শিকানোর ফরে আবার যেত্তে যাইয়ুম, এই পৃথিবীত মৃত্যুর গ্যারান্টি আছে, হত্তে মইজ্জুম ন জানি। ওই মরিবার সমত বাব্বাইয়ল, আঁরে গোসল গরাইবার সমত, আঁর ফুত নাই, গোসল গরাইত ন জানে। আঁরা এমন বাপ, এমন সন্তান জন্ম দি দি, এমন সন্তান দুনিয়াত বড় গইজ্জে দি, যেই সন্তানে গোসল দিয়েত ন জানে, গোসল দিয়েতে ন, আল্লাহ তিন্নান হরাইন্নি, তিন্নান হত দিয়ারে, তিন্নান বেল ফরায়, উগ্গা মাথা দি, এক্কান মাঝখান দি, এক্কান ফাও দি, তিন্ন গিট্টে মারি, আঁরে গাড়িত তুলিবেল্লা হলিও, তুলাইয়া ফোয়া নাই। এলাকার ইমাম সাব হুজুর, মুয়াজ্জিন সাব হুজুর, এলাকার মুরব্বি অলে আঁরারে গোসল দিয়াই, হাফনর হত তিন্নেন ফরায়, গাড়িত তুলি, উগ্গা হরন মারি মারি, আল্লাহু রব্বি জাল্লা জালালুহু, মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহু রব্বি জাল্লা জালালুহু, মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হরন মারি মারি ঘরত্তুন বাইর গরি মসজিদর বারান্দাত লই যাই, সলাতে জানাজাত ফরাইবার সমত, ও নগর ফরর মানুষ অল, প্রত্যেক গাড়ি মানুষর ফিছদি রাহে, কিন্তু এই গাড়িয়ান হনিকের ফিছদি ন রাহে। এই গাড়িয়ান প্রত্যেক মানুষর সাম্মদি মইয়তরে শোয়াই গাড়িগান সাম্মদি রাহে। যিবায় সলাতে জানাজার ইমামতি গরিবো, ইবা গাড়ির ফিছদি, মুক্তাদিয়ল বিয়াগ্গুন ফিছদি, বিয়াগ্গুনরে এই গাড়ি ডাক দে দে, এ মাইজপারার মানুষ, আজিয়া তোঁয়ার বাফরে শোয়াইয়ো, হালিয়া তুঁই শুইবা। আজিয়া তোঁয়ার মারে শোয়াইয়ো, হালিয়া তুঁই শুইবা। আজিয়া তোঁয়ার বউরে শোয়াইয়ো, হালিয়া তুঁই শুইবা। ও জোয়ান ফোয়া, তুঁই আজিয়া তোঁয়ার বন্ধুরে শোয়াইয়ো, হালিয়া তোঁয়াত্তুন শোয়া ফরিবো। এই গাড়িত বাপ না, দাদা না, দাদি না, বুড়ো ছোড়ো কিছু ন চায়। মিন হাবলিল ওয়ারিদ, আজরাইল আঁরার চাইরোগত্তুন হাঁছে অপেক্ষামান। আল্লাহর হুকুম যেত্তে দে, মালাকুল মউতে রুহগান কবজ গরে, মৃত্যুর স্বাদ যহন ফাইলাম, আঁরার মৃত্যুর ফরে আঁরারে এই গাড়িত তুলি, গাড়িত শোয়াই, বিয়াগ্গুনে টানি টানি লইলিও। এ জগতর মানুষ, আঁর বাড়ি, এত সুন্দর বাড়ি বাইন্দি দি, আঁর বাড়িত আঁরে রাইক্তো নু, আঁরে আঁর জাগাত রাইক্তো নু, আঁরে আঁর বিছানাত রাইক্তো নু, আঁরে টানি হিঁচড়িয়েরে, আঁরে গাড়িত্তুন নামাই, হাডত্তুন নামাই, বুক্কর ফাড়িত বিছাই, উতুদ্দিন গরি, আঁর দুই ঠেঙর বৃদ্ধ আঙ্গুলত এক্কা রশি বাঁধি দি, ঠেং সোজা রাইবেল্লাই, আত্তাত বেগ্গিন সোজা গরি দি, মাথার নিচদি এক্কান ফুরানা আজি নুয়াল দি, আঁরে শোয়াই, আঁর মুখখান ঢাকি দিয়ে দে এক্কান ফুরানা বেডশিট দি। ও মাইজপাড়ার বাপ ভাইঅল, দামি বেডশিট বাইর ন গরে ওই বউয়ে, যেই বউল্লাই বুলি তুই নমাজ ন ফর, ওই ফুতে, যেই ফুতরে মানুষ গরিবাল্লাই আল্লার হক আদায় ন গর, নবীর হক আদায় ন গর, হারাম ব্যবসা গরি প্রচুর সম্পদর মালিক অইয়ো, তুই মরণর ওয়ারে ওয়ারে তোঁয়ার ফোয়া নাই, তোঁয়ার বউ নাই, বেগ্গুন আলাদা। ফুরানা বেডশিট বাইর গরি দিয়ে, এই ফুরানা বেডশিট দি তোঁয়ারে গরি দি, দামি আগরবাতি ন জ্বলার। তিন টিক্কে দরবার আগরবাতি জ্বলাই দের, তোঁয়ারে দামি আতর ন লাগার, ফুসা আতর লাগাই দের। এতাল্লাই মানুষ মারা গেলি মাইয়তরে গোসল দিয়াই, আতর দিয়াইবার সময় দামি আতর, যেই আতর দিলি হাফনর হরত দাগ ন লাগে, এল্লে আতর দিলে দিবে, নইলে আতর ন দিবা। কিয়া? দাগি হাফনর হর লই মাইয়তরে বিদায় দন্নান ভালা ন। এতাল্লাই দামি আতর দ, মানুষ যেত্তে মারা যাইবো, ওই মাইয়তরে গোসল দিয়াইবেল্লাই গাউসিয়া কমিটির ভাইঅলে ইতারা প্রশিক্ষণ শিখায়, তরবিয়তে নেশাবর ভিতরে জাহাঙ্গীরিয়া দরবারও শিখায়, বিভিন্ন দরবারর ভিতরে মাইয়তর গোসল শিখায়। এগিন শিখি ফেলো কিয়া? ও বাপ ভাইঅল, আঁইও মইজ্জুম, তুঁইও মরিবা, মওতর গ্যারান্টি আছে। এই দুনিয়াত্তুন যাইবার সময় এক্কান টিঁয়া যাইতো নু, এক্কান কেশ যাইতো নু। আতত যেগিন আছিল, এগিন বেগ্গিন ফোয়াছা খুলি খুলি লই ফেলাইবো, স্বর্ণর আংটি তালি খুলি ফেলাইবো। ও মা, গলার হার তালি খুলি ফেলাইবো। ও ভাই, দামি ঘড়ি তালি খুলি ফেলাইবো। বিয়াগ্গিন খুলি খুলি তোঁয়ারে একেবারে নিঃস্ব গরি গোসল গরাই, তিন্নান সাদা হর ফরাই, গাড়িত তুলি তোঁয়ারে মসজিদর বারান্দাত লই যায়। ও ভাই, বিয়াগ্গুন আইবো, বিয়াগ্গুনে কাঁদিবো, বিয়াগ্গুনে তোঁয়ার লাই ইসাল গরিবো, কিন্তু বিসমিল্লাহে ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই আঁর নবীর মিল্লতত শুয়াই দিবার সময় হনিক্কা নাইমতো নু, ফানির ভিতর নাইমতো নু, ফোঁডত নাইমতো নু, নামিলিও মেডি দি চাবি চাবি বিয়াগ্গুন যাইবি গই। এতাল্লাই এই জমিন ইয়ান ডাক দে দে, ও আদম সন্তান, ও নগর ফরার মানুষ, আঁই জমিনত ফিডুত বইস্যু দে, এক্কানা চিন্তা গইজ্জো না। আঁর ফেডর ভিতর তোঁয়াত্তুন শোয়া ফরিবো। দুনিয়ার ফিডুত যুদি বইত ফারো, মেডিত বইত ফারো, জমিনর ফেডত শুইতো ফারিবে। কিয়া? যারা জমিনর ফিডুত বইয়ন শিক্কো, তারা জমিনর ফেড ইয়ানরে বাবানে ফুতিহা লাহুল জান্নাহ, আল্লায় জান্নাতর বাগান বানাই দিবো। আর এক্কানা বড় গরি হঅ। আঁর নবী ডাক দিয়ে দে, উম্মত, এই জমিনে ডাক দে দে, ও আদম সন্তানঅল, আঁই জমিনত তোঁয়ারা আনন্দ গইত্তে লাইগ্যো দে ঘরত, মারে মা, ফোয়া লই, ঝি লই, বউ লই বেশি আঁইচতে লাইগ্যো। জমিনে হদ্দে, ও আদম সন্তান, ও মাইজপাড়ার মানুষ, এই দুনিয়াত আঁইচতে লাইগ্যো দে, একদিন না একদিন তোঁয়াত্তুন আঁই জমিনর ফেডর ভিতর হাঁদা ফরিবো। ও ভাই, আঁরা হাঁদিলে আঁরার মা, আঁরার মা আত দিয়েরে ফানিগিন মুছি দে, বাফে ফানি মুছি দে, ভাইয়ে ফানি মুছি দে। ও ফুত হাঁদর কা, ও ভাই হাঁদর কা, ও বন্ধু হাঁদর কা, বিয়াগ্গুনে চকুর ফানি মুছি দে দে, ন হাঁদিবার লাই হয়, হাঁদিলে চকুর ফানি মুছি দে। কিন্তু এক্কান হতা মনত রাখো, ওই বাড়ি যেত্তে যাইবা, এই জমিনর ফেডর ভিতরে এন্ডে যেত্তে অজগর আপ দেইবা, দারা সাপ দেইবা, আনাই আপ দেইবা, জোরো আপ দেইবা, বিষধর আপ দেইবা, তুঁই যেত্তে হাঁদিবা, পৃথিবীর হনকে শুইনতো ন, মা বাপ ভাই বেরাদর কেউ শুইনতো ন। তোঁয়ারে এই হাঁদাবির সময় চকুর ফানি মুছে দইয়া থাইকতো ন, কিন্তু আঁর নবী ডাক দিয়ে দে, এ নগরপাড়ার মানুষ, আঁই নবীরে মুহব্বত গরি, আরামর ঘুম হারাম গরি, আঁই নবীর মিলাদত বইস্যো দে, ইমান রাখো। তুঁই যেত্তে কবরত যাইবা, ওই মেডির কবর ইবেত আপ বিচ্ছুয়ে তোঁয়ারে ছোবল মাইরতো গেলে, আঁই নবীর মুহব্বত হাঁইন্দিলা দে, এক ফোঁটা চকুর ফানি ফইজ্জিল দে, এই চকুর ফানি বিতা যাইতো ন, তোঁয়ার মেডির কবর ইবা জান্নাতর বাগান অইবো। হনো মা নাই, বাপ নাই, ভাই নাই, এই কঠিন সময়ত আঁই মদিনার রসুল তোঁয়ার কবরত হাজির। আরেক্কানা বড় গরি হও। এতল্লা আলা হযরত মুজাদ্দিদে মিল্লাত ফানাফির রসুল ইমাম শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী উর্দুত হইয়ে দে, کھڑی ہے منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ ইয়া রাসূলুল্লাহ, এই কবরত আঁর মা নাই তো, আঁর বাপ নাই, আঁর বউ নাই, আঁর ফুত নাই, আঁর ঝি নাই। ইয়া রাসূলুল্লাহ, আঁই মাইজপাড়ার জোয়ান ফোয়া, বন্ধুর লই আইট্টি দি, বন্ধুয়ে মদ হাইতে হইতে মদ হাই, বন্ধু গাঁজা হাইতে হইতে গাঁজা হাই, বন্ধু সুদর ব্যবসাত আঁর টিঁয়া দি সুদর ব্যবসা গইজ্জে দে, বন্ধুর লই সুদর ব্যবসা গরি টিঁয়া হামাই। ইয়া রাসূলুল্লাহ, এই কিয়ামতর মাঠত, এই কবরত আঁর বন্ধু আঁর লই নাই, আঁর মা নাই, আঁর বউ নাই, আজিয়া কেউ নাই। ইয়া রাসূলুল্লাহ, আঁই তওবা গইজ্জিলাম দে মাইজপাড়ার মাহফিলত। ইয়া রাসূলুল্লাহ, এই কিয়ামতর মাঠত, এই কবরত কেউ ন থাইলেও আঁর আকিদা, আঁর বিশ্বাস, আঁর কবরত অনে মুস্তাফা আছন। বড় গরি হও। আরেক্কানা বড় গরি হও। ইয়া রাসূলুল্লাহ, অনে আঁরে সাহায্য গরন, অনে আঁর কঠিন প্রশ্নর জবাবফান দিবার আঁরে সুযোগ গরি দন। এতল্লাই আলা হযরত মুজাদ্দিদে মিল্লাত ফানাফির রাসূল ডাক দিয়ে দে, خوف نہ رکھ رضا ذرا، تو ہے عبدِ مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے۔ এই আশেকে রসুল অল, আঁই ইমাম আহমদ রেজাত্তুন হনো ভয় নাই, হনো চিন্তিত নাই, হনো খৌফ নাই। কিয়া? আঁই গোলামে মুস্তাফা। আরেক্কানা বড় গরি। আর আঁর মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা হদ্দে, আঁত্তুন ভয় নাই, আঁত্তুন রোগ নাই, অসুখ নাই, আঁত্তুন এক্কান রোগ, میں تو بیمارِ نبی ہوں, আঁই মুস্তাফার প্রেমের রোগী। বড় গরি হও। আরেক্কানা বড় গরি। পেয়ারা হাজরিন, এতল্লাই সৎসঙ্গে, আঁর ওয়াজর শুরুত আছিল, সৎসঙ্গে স্বর্গবাস। মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার অনুসারী অইলি ইবার লাই স্বর্গ। কিয়া? যারা আহলে সুন্নাত ওয়াল জামাতের অনুসারী, এগুন মদ ন হায়, গাঁজা ন হায়, বাবা ন হায়, হারাপ পথে ন চলে, হারাম পথ অবলম্বন ন গরে। এই বাংলাদেশত যারা যারা হারাম জিনিস হাইয়ে, হারাম জিনিস ব্যবসা গরে, হারাম জিনিসর প্রবর্তক যারা আছে, এগুন বেগ্গুন দুশমনানে রসুল, ঠিক কিনা? আর এক্কানা বড় গরি। আজি এত্তুন 15-20 দিন আগে মিডিয়াত মিডিয়াত ধরা হাই মুলই হদুন, আজরে ফিডে মুলই, মুলইরে যেত্তে ধইজ্জি, হদে আঁরে ইন্দি ঢুকাই দিয়ে, যেত্তে হদে ছাড়ি দে, হদে ইন বেগ্গিন বাইরে দিব, হদে বাইরে যক। যেত্তে ছাড়ি দিয়ে, ইতার ফিছত্তুন বিয়াগ্গুন গুন্নি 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 হদে উন কি, হদে বাবা। উন কি? ন মাতের। উন কি? বাবা। ইয়ান আঁই হইদ্দি ন, মিডিয়ার হতা। হদে হদুগ্গুন, এক একজনর ভিতরে 2500 পিস। হ হাজার? 2500 বাবা। হদে অবুক, সুন্নি অলে মাইজপাড়ার মানুষ জাহাঙ্গীর বাবা হইলি, জোহাদি বাবা হইলি, শাহজাহান বাবা হইলি, মাইজভান্ডারি বাবা হইলি, শাহেনশাহী সিরিকোটি বাবা হইলি, তোরাত্তুন বেদাত বেদাত গরস, ইতারাত্তুন এদুন বাপ হত্তুন? হদুন তো এক উগ্গা জগৎ বিখ্যাত আলেম, দার্শনিক, মুজাদ্দিদ, আলেম, আল্লাহওয়ালা, সৈয়দজাদা, বেগ্গুন এক উগ্গা আল্লাহর ওলি। বড় গরি হও। সুন্নি অলর এক উগ্গা আল্লাহর ওলি, সৈয়দজাদা। তো তোর ফেডর ভিতর যুন ঢুকাইয়স ফিছদি, উন কি? হদে উন বাবা। হদে উন কি ওলি নে? হদে না। উন কি আলেম না? হদে না। উন কি উঁচুওয়ালা? হদে না। তে কি? হদে এগুন হালি চোগে দুইয়ান দুইয়ান দেহে, এগুন হালি হুশ ন থায়, এগুন হালি ঘুম ন আয়, এগুন হালি বউয়ে যদি অরির বোরকা ফোঁদে, বউরে মা মা গরি ডাহে। ডঁর গরি হও। আর এক্কানা বড় গরি। আর এক্কানা বড় গরি। হারাম জিনিসরে যারা ভালা হয়, ভালারে যারা হারাপ হয়, এগুন শয়তানর বন্ধু, ঠিক কিনা? আস্তে গরি হও। হারাপ লান্নি হনো? চাইয়ো, গলা ভাঙ্গা অইলে কেন গরিগুম? তারফরও কিছু হই, ইবা দোয়া গরদ্দি, ইবাত্তুন হতা চাঁ দঅ, চাঁ দঅ। কারণ, আস-সিদকুল হাকিকি লা ইয়াজাল। সুন্নি অলর লই ইমানর সম্পর্ক এন্ডে যেল্লে আছে, কবরত এল্লে থাইবো, কিয়ামতর মাঠত সুন্নি অল একসাথে থাইবো। বড় গরি হও। আর এক্কানা বড় গরি। কিয়া সুন্নি বিয়াগ্গুনর এক্কান চাহিদা, এক্কান চাহাত, এক্কান ইচ্ছা, সুন্নি অল নবীরে জানত্তুন বেশি ভালোবাসে, ঠিক কিনা? আর এক্কানা বড় গরি হও। সুন্নি অলে নবীরে মরা ন হয়, নবীর শানত বেয়াদবি ন গরে। এতাল্লাই কিয়ামত পর্যন্ত যারা মদ বিয়ারি, সুদ বিয়ারি, গাঁজা বিয়ারি, তেল বিয়ারি, বাবা বিয়ারি, আটা বিয়ারি, যত রহমর বিয়ারি আছে, বিয়াগ্গুন শয়তানর অনুসারী, শয়তানর বন্ধু। ইতারা মুসলমানর বন্ধু, মুসলমানর বন্ধু। এতাল্লাই যেই সমাজর member, chairman, commissioner আছে, এই সমাজত যদি মদ চলে, গাঁজা চলে, বাবা ট্যাবলেট চলে, কিয়ামতর মাঠত ওই এলাকার মেম্বার, এলাকার চেয়ারম্যান, থানার এমপিত্তুন আল্লাহর কাঠগড়ায় থিয়া ফরিবো। কিয়া? ইবা ইমাম দেই। ইবা কি দেই? ইমাম দেই। ইমাম দেই। ইবার অনুমতি ছাড়া হনো হারাপ হাজ অইবো না? ন মাতের। ঢাহার রোডত ফত্যিদিন কি অর? ডাহাতি অর হঅ না? ফত্যিদিন কি অর? ডাহাইতে ডাহাতি গরি যনর ফরে ফুলিশ আইয়ে। কিয়া? ফুলিশর লই ডাহাইতর লই আগত্তুন কি আছে? সম্পর্ক, এত্তুন টিঁয়া ফার। যে কারণে এই ডাহাইতে ডাহাতি গরনর ফরে ফুলিশ আইয়ে দে, ওইতার গাড়ি আনা ভাইঙ্গি, নাম্বার প্লেট ভাইঙ্গি, ইতাত্তুন আরো টিঁয়া আঁসি ফেলাইবাল্লাই। কিয়া? মারইয়ারে মারে দে, ওতারে ন ধরে। এই দেশত যত রহমর অপকর্ম এগিন হই হই আইয়ে, এগিন যারা বন্ধ গইত্তো ন, কিয়ামতর মাঠত ইতারা আল্লার দরবারত জবাবদিহিতা দিয়া ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি। পেয়ারা হাজরিন, এতাল্লাই জীবন পরিবর্তন গরো। মাহফিলত আইস্যো দে কিছু নিবাল্লাই কিনো। 1 নম্বর, যদি হক্কানি আলেম অলর অনুসরণ গরো। কিয়া? শয়তানর বন্ধু যেমন আলেম আছে, শয়তানর দুশমন আলেমও আছে। এতাল্লাই নবী হদ্দে, দুশমন দে 20 প্রকার। 1 নম্বর আঁই নবী, 2 নম্বর হদ্দে ওয়াল আলিম, আল আমিলু বিল ইলমে, ওই আলেম অল যারাত্তুন এলমও আছে, এলম অনুযায়ী আমল গরে, ওই আলেম অল আঁই শয়তানর দুশমন। নবী হদ্দে, ভালা হইয়্যো, যেগুন তোঁয়ার দুশমন, উন আল উলামাউ ওয়ারাসাতুল আম্বিয়া, উন নবী অলর ওয়ারিস, এগুন জান্নাতত যাইবো দে সমস্ত উম্মত অলর আগে। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। এই পৃথিবীর বুকুত আল্লারে বেশি ভয় গরে দে উন আলেম অল, আলেমে বা আমল, মুজাদ্দিদে মিল্লত, ইমাম শেরে বাঙ্গালা, জগৎ বাছা আলেম, গাউসুল আজম মাইজভান্ডারী, জগৎ বাছা আলেম, আঁর জাহাঙ্গীরি, জগৎ বাছা আলেম, আঁর জোহাদি, জগৎ বাছা আলেম, আঁর শাহচান আউলিয়া, জগৎ বাছা আলেম, আঁর শাহে আমানত, জগৎ বাছা আলেম, আঁর গরিবুল্লাহ শাহ, জগৎ বাছা আলেম, আঁর শাহেনশাহে সিরিকোট, জগৎ বাছা আলেম, মুর্শিদ তৈয়ব শাহ, জগৎ বাছা আলেম। এইভাবে কিয়ামতের সকাল পর্যন্ত আলেমে হক্কানি রব্বানি সুন্নি আলেম অল এগুন বেগ্গুন আল্লাহ এবং রসুলর পেয়ারা, এক উগ্গা আল্লাহর ওলি। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, দ্বিতীয় নম্বর, ওয়াল মুয়াজ্জিন লিল্লাহি ফি খামসি সালাওয়াত। ওই মুয়াজ্জিন যিবা দৈনিক পাঁচবার আল্লাহর ওয়াস্তে মুসলমানরে হেদায়েতর নিয়তে আজান দে, আল্লাহু আকবর হই ডাক দে, হাইয়া আলাস সালাহ হই ডাক দে, হাইয়া আলাল ফালাহ হই ডাক দে। ওই মুয়াজ্জিন শয়তানর দুশমন। নবী হদ্দে, ও মাইজপাড়ার মানুষ, যারা বুড়া মানুষ, ফোয়াছা ফোসে হামার, অবসর মানুষ, চার দোয়ানত বই গিবত কা গইত্তে, আড্ডা কা দিতে, মসজিদত যাই আজান শিখো, মসজিদত আজান দো আস্তে আস্তে। 137 বছর বয়স, অসুস্থ অইয়ের মেডিকেলর ভিতরে আইসিইউত ঢুকাইয়ে। আইসিইউত আতিকে হোঁশ আইস্যে, ইবা দে আজান দি, এই আইসিইউর ভিতরে ইবা আজান দের। আইসিইউর ভিতরে কি দের দে? আজান দের। হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, আসসালাতু খায়রুম মিনান নাওম। আঁর নবী হদ্দে, যারা আল্লাহর ওয়াস্তে মসজিদত মুসলমানবাসীরে আল্লাহর দিকে ডাকে, আহ্বান গরে, আজান দে, এই আজানদাতা মানুষ শয়তানর দুশমন, আল্লাহ এবং রসুলর বন্ধু, ইতারা সাইয়্যেদুনা বেলালে হাবশির উয়ারে জান্নাতত তাইবো। আর এক্কান, আল্লাহু আকবার। ইয়া রাসূল। পেয়ারা হাজরিন, এরপরে হন, ওয়া হামিলুল কুরআন ইযা আমিলা বিমা ফিহি। ওই কোরআনর ফাকি, কোরআনর হাফেজ, যারা কোরআন ফইজ্জিও, কোরআন মতে চইল্লিও, কোরআনর অনুসরণ গইজ্জিও, কোরআনর পথে মতে চলে, এই কোরআনর পাখি, কোরআনর হাফেজ, শয়তানর দুশমন। নবী হদ্দে যার সিনেত কোরআন শরীফ আছে, চরিত্রত কোরআনর আদর্শ আছে। অর্থাৎ কোরআনর আদর্শ কি? লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আঁই নবীর আদর্শ আছে। এই উম্মতুন আঁর সাইয়্যেদনা আলীর উয়ারে জন্নতত থাইবো। কিয়া? হদ্দে আনা দারুল হিকমাতি ওয়া আলিয়ুম বাবুহা। আঁই জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আঁর আলী। নবী মুস্তফার নবুয়তর ফরে বেলায়তর সম্রাট মাওলা আলী শেরে খোদা। এতাল্লাই যেই সমস্ত আলেম অল নিজর এলম এবং আমলরে ভালোভাবে চর্চা গরে, কোরআন এবং সুন্নাহ ভিত্তিক জীবন গঠন গরে, ওই আলেম অল সাইয়্যেদনা মাওলা আলী শেরে খোদার উয়ারে থাইবো। বড় গরি হঅ। পেয়ারা হাজরিন, আর তারপরে হদ্দে ওয়া শাবুন নাশাআ ফি তাআতিল্লাহ। ওই টগবগে যুবক, যেই জোয়ান ফোয়ালে মারে ভালোবাসে, বাফরে ভালোবাসে, নামাজ ফরে, কোরআন ফরে, মুরব্বিরে সালাম গরে, ছোডরে আদর গরে, সমাজর হাজ গরে, ভালা হাজত রত থাকে, সমাজ উন্নয়নমূলক কর্মত থাহে, যেমন আজিয়ে মাইজপাড়া সমাজ কল্যাণ পর্ষদর ফুত অলে মাহফিল দি, এফরল দি টিউবওয়েল দি, আর এফরল দি লাইট গরি দি, এই আঁডিবাল্লাই কেন আল এলাকা ফর বেল্লাই লাইট গরি দি, কবরর সরঞ্জাম কিনে, মানুষ মারা গেলি এলাকার জোয়ান ফোয়ালে হবর গইত্তো যায়, মানুষ মারা গেলি সমাজর হাজত হাত বাড়ায়, গরিব দুঃখীর মাইয়াফোয়ার বিয়েত সহযোগিতার হাত বাড়ায়। যেই জোয়ান ফোয়ালে তার যৌবন কাল্লান আল্লাহ এবং রসুলর আনুগত্য দি হাডায়, এগুন শয়তানর দুশমন, উন আল্লাহ এবং রসুলর বন্ধু। যেই যুবক অল তার যৌবন কাল্লান আল্লাহ এবং রসুলর আনুগত্য দি হাডায়, আঁর নবী হদ্দে কিয়ামতর মাঠত ইতারা আল্লাহর আরশর ছায়া ফাইবো। আর এক্কানা বড় গরি। এরপরে হদ্দে যারা একজন আরেকজনরে আল্লাহর ওয়াস্তে ভালোবাসে, সমাজর ভিতরে হইজ্জা ফাসাদ ন গরে, ঝগড়া বিবাদ ন গরে, বেগ্গুনে মিলেমিশে থাহে। হদ্দে মিলেমিশে থাহে দে হারা? মুসলমান যারা। তই মুসলমান হারা? ইসলাম ধর্ম গ্রহণ গইজ্জে যারা। ইসলাম শব্দর অর্থ কি? শান্তি। তইলে মুসলমান যেত্তে ইসলাম গ্রহণ গইজ্জে, মুসলমানর ফারাত শান্তি থাইবার হতা। এলা তোঁয়ারা আল্লাহর শপথ গরি হঅ, মুসলমানর ফারাত শান্তি আছে না? ইসলাম শান্তি অইলে তে ফারাত শান্তি কা নাই? ভাইয়ে ভাইয়ে মিল নাই, ফুতে বাফে মিল নাই, জামাই বউয়ে মিল নাই, ফারায় ফারায় মিল নাই। হারন কি? ইয়ান তো মুসলমানর ফারা। এক্কা নাই, সমাজর ভিতর একতা নাই কা? কারণ এক্কান, আঁরা মুখে মুসলমান, চরিত্রত শয়তানর অনুসরণ, ঠিক কিনা? আর এক্কানা বড় গরি। এই শয়তানরে যতক্ষণ ফেলাই দিন ন ফারিবে, ততক্ষণ তোঁয়ার সমাজ সুন্দর অইতো ন। সমাজ সুন্দর গরিবাল্লাই ওয়াতাসিমু বিহাবলিল্লাহি জামিআ ওয়ালা তাফাররাকু। ঐক্যবদ্ধ অই বিয়াগ্গুনরে আল্লাহর রশি মানি মুস্তাফার আদর্শ গ্রহণ গরি সমাজত চলা ফরিবো। মুরব্বি অলরে উপদেষ্টা বানাই, নওজোয়ান ভাই অলরে বিয়াগ্গুন ঐক্যবদ্ধ অই গোটা এক্কান মাইজপাড়া মিলি উগ্গা সংগঠন, তোঁয়ারার হাজ অইবো কি? আঁরার ফারাত বিয়ার আগর রাতিয়ে গায়ে হলুদর নামে প্যাকেজ অইত্তে নু। যেই বিয়াত প্যাকেজ অনুষ্ঠান গরিবো, এলাকার মানুষ ওই বিয়া হাইতো নু, ওই বিয়াত যাইতো নু। এই এলাকার ভিতরে ব্যান্ড সঙ্গীত অইতো নু। যেই মা বাফে তার ফজ্জির বিয়াত ব্যান্ড সঙ্গীতর নামে জাহান্নামর আসর আনিবো, এলাকাবাসী ওই বাড়িওয়ালারে একগজ্জা গরি দিবো, ইতারার লই সম্পর্ক রাইখতো নু। যেই এলাকার মানুষ বেহাইয়াপনা, তার মাইয়াফোয়া অলরে পর্দানশীন গরি চলাইতো নু, ওই সমাজবাসীয়ে এলাকার ওই অভিভাবকরে কঠোরভাবে হুমকি দিবো, তোঁয়ার পরিবাররে পর্দার ভিতর রাহিবার চেষ্টা গরো। কিয়া? বেপর্দা অবস্থায় যদি তোঁয়ার মাইয়াফোয়া যদি হনো এক্কান হারাফ হাজত লিপ্ত অয়, ইয়ানর দায়ভার তোঁয়াই পরিবারত্তুন লোয়া ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি। এভাবে যদি এই এলাকার ভিতর হনো মুরব্বির এলাকার ফোয়াছা, বাবা বিয়ারি, গাঁজা বিয়ারি, সুদ হইয়ে, ঘুষ হইয়ে তাহে, এগুনরে সাবধান গরি দিয়া ফরিবো। আঁরার ফারাত, আঁরা মুসলমান। আঁরা কেউর লই হইজ্জাত নাই, ঝগড়াত নাই, মারামারিত নাই, হাডাহাডিত নাই। আল্লাহ রিজিক দাতা, যেদ্দুর রিজিক দিবো, এদ্দুর শুকর। মদ হাইতাম ন, মদ হাইতাম দিতাম ন, বেচতাম দিতাম ন। সমাজর ভিতরে এল্লে যদি হনিকেই হারাম কিছু গইত্তে চ, তইলে গোটা সমাজ তোঁয়ারার বিরুদ্ধে অইবো। এভাবে যদি সমাজবাসী অল ঐক্যবদ্ধ তাহে, প্রত্যেকটা সমাজত যদি এভাবে কঠোর পদক্ষেপ লয়, সমাজর ভিতরে আর বৈষম্যতা শব্দ, হারাম কর্মর প্রতিষ্ঠান চালু অইবো না। আর এক্কানা বড় গরি। মক্কা শরীফ, মদিনা শরীফত পুলিশ ন আইয়ে? আজান দনর উয়ারে উয়ারে দুয়ার ধার বেগি ফেলাই দে। কিবা চুরি ন অয়? চুরি ন অয় না? হদ্দে না। খোলা এরি গিয়ে গই। গোটা দোয়ানদান খোলা। বিয়াগ্গুন নামাজত চুরি ন অর। আর বাংলাদেশর ঘরর ভিতরে এতাক্কিন তালা, এতাক্কিন জানালা, এতাক্কিন শক্তিশালী তালা মারন সত্ত্বেও মুসলমানর ফারাত এতকা চুরি অর। কারণ আঁরা মুসলমান অল ইসলামর আদর্শ ফেলাই শয়তানর পদাঙ্ক অনুসরণ গইজ্জি, ঠিক কিনা? আঁই আঁর বাজিল্লা বলি দি। ওয়াজ গরিবো দি ইবা না। আঁই আইস্যি দি তোঁয়ারারে একত্রিত গরি ইবারে তোঁয়ারারে বুঝাই দিবার লাই। কারণ আঁই আগেও হই দি, আঁত্তুন গলা নাই, অসুখ্যে মানুষ। তারপরেও মুজাদ্দিদে মিল্লাতর দয়ার নজর অইয়ে দি কিছু হতা হইবার সুযোগ অইয়ে। আঁই হাদিসে পাক ফইল্লেও আলোচনাত ঢুকি ন ফারি, কারণ যেদ্দুর ফাইজ্জি এদ্দুরর ভিতর এক্কান আদর্শ। আঁরা মুসলমান, আজি বাংলাদেশত ইসলাম যারা আইন্যি, তারার হনো ইজ্জত নাই। কেউ হুমকি দেদ্দে, বাংলাদেশত মাজার থাইকতো ন। ও বইন ফুত, উগ্গো বাইঙ্গো যেরি, 80ও বাইঙ্গো যেরি, 80ও বাইঙ্গো যেকে তুই বেগ্গিন বুঝি গেইয়্যে না? যিবা বাইঙ্গি ইতিহাস খোল, মিডিয়া যা, শাহে ফরানর মাজারত যিবা হামলা গরিবার মূল উদ্যোক্তা, ইতাত্তুন এন এক্কান রোগ অইয়ে দে, যেই রোগর হারনে যে আত দিয়েরে শাহ ফরানর মাজারত হামলা গইজ্জিল, আত ইয়ানর ইয়ুত্তুন ইয়ান ফসন ধইজ্জে দে, ফঁসি গেইয়ে দে। বাংলাদেশর ডাক্তরে হদ্দে তোঁয়ারে কি গরি দিতো নু? এই রোগর হনো ওষুধ চিকিৎসা এ দেশত নাই। ইয়ান ফসি গেইয়ে। যারা যারা মাজারাতত হামলা গইত্তে লাইগ্যো। ওবা, এন্ডে কেউর ফোয়া আছে, কেউর নাতি আছে, মুরব্বি অলরে হইদ্দি, তোঁয়ার নাতি ফতি অলে ডিজিটাল শয়তানর বন্ধু দজ্জালর হতা ফুনিয়েরে নবী মুস্তাফারে রাখাল ডাহের, নবী মুস্তাফার শানত কর্মচারী ডাহের, নবী মুস্তাফার ইজ্জতত আঘাত গরের। আল্লাহর রসুলর আওলাদ, আল্লাহর ওলি অলর মাজারত হামলা গরের। ইমান রাখো, ধ্বংস তোঁয়ারার লাই অপরিহার্য, ঠিক কিনা? আর এক্কানা বড় গরি। আল্লাহর ওলি অলর মাজারাতত হামলা গরি কেউ টিকি ন ফারে, যোগী জয়পাল ন ফারে, পৃথ্বীরাজ ন ফারে, ইয়াজিদ ন ফারে, মুখতার সকাফি ন ফারে, সাদ্দাদ ন ফারে, আবু লাহাব, উতবা, শাইবা ন ফারে। আরে নয় নয়, গৌর গোবিন্দ ন ফারে, রাজা পরশুরাম ন ফারে। এই বাংলাদেশ ইয়ানত ইসলাম আইন্যে দে সুলতানে বাঙ্গাল শাহে জালাল, এই চাটগাম শরীফত ইসলাম আইন্যে দে হযরতে বড় আউলিয়া, বদর পীর আউলিয়ায়ে কেরাম অলে, ঠিক কিনা? নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! জিন্দাবাদ। এই দেশ ইয়ানত হনো জঙ্গি ইসলাম ন আনে, দুশমনে রসুল অল ইসলাম ন আনে। এই দেশত এগুন বেগ্গুন ভাড়াইট্টে ইয়াহুদি অলর দালাল মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলা যেত্তে লালদির ফারত প্রশ্ন শুরু গইজ্জে, ইতে আর ন ফারি যাইতে বাধ্য অইয়্যে। মুজাদ্দিদে মিল্লতর অনুসারী অল, সাবধান অ। এই দেশত যত ষড়যন্ত্রকারী যে কেউ কেউ গরক, আঁরার বিষয় ন, আঁরার এক্কান বিষয়। আহলে সুন্নত ওয়াল জামাতর উদ্দি যদি হনিক্কায় আঘাত গরে, নবীর শানত কটূক্তি গরে, আল্লাহর ওলি অলর শানত বেয়াদবি গরে, ইতারার লই আঁরার লই হনো সম্পর্ক নাই। হনো সম্পর্ক। কিন্তু ইতারা হতা হইবো দে, কালামুহুম কা কালামিল আম্বিয়া, নবী অলর মতো। যেন মনে হইবো দে এহন আইস্যে ফান, এহন নাজিল অইয়্যে দে। এইল্লা সুন্দর সুন্দর গরি হতা খুলিবো, এইল্লা বোতাম উগ্গা খুলিবো, আবার দিবো, আবার লাগাইবো, আবার খুলিবো, আবার লাগাইবো, আবার খুলিবো। অর্থাৎ ইবারে ফইল্লে ইঞ্জেকশন মারে দে ইবার নাম অ্যাটম বোম। ইমান হারা গরিবার লাই প্রথম অস্ত্র।